이번 영상에서는 웹툰 작업 시 클립 스튜디오에서 효과음 글자를 만드는 방법에 대해 안내를 드리겠습니다. 효과음을 만드는 방법은 크게 문자툴을 이용한 방법과 펜툴로 직접 그리는 방법 두 가지 방법으로 제작할 수 있습니다. 예제 작업으로 꼬르륵이란 문구의 효과음을 만들어 보겠습니다. 효과음에 어울릴 듯한 폰트를 찾아 효과음을 작성해 줍니다. 추가적인 작업을 위해 먼저 문자 레이어를 레스터화해 줍니다. 레스터화된 문자의 크기나 위치들을 보완해서 간략하게 정리해 줍니다. 웹툰에서 사용하는 그라데이션 효과를 연출해 줄 텐데요. 효과음 글자에만 그라데이션이 적용되도록 레이어 패널에서 투명 픽셀 잠금 버튼을 클릭해 줍니다. 도구 툴에서 그라데이션 툴을 선택, 클릭해 주시고 그라데이션 관련 보조 도구 패널에서 원하는 그라데이션 효과를 선택, 효과음 글자에 적용해 줍니다. 효과음의 경우 어지러운 배경 위에 작성이 되기 때문에 잘 보이도록 테두리를 만들어 주셔야 합니다. 레이어 속성 패널의 경계 효과 버튼을 클릭해 효과음 문자의 테두리를 만들어 줍니다. 효과음 내의 그라데이션 색상과 테두리 두께는 언제든지 수정이 가능합니다. 기본적인 작업이 완료되면 그림에 효과음이 어울릴 수 있도록 추가적으로 크기, 위치, 색상 등의 변화를 줍니다. 이렇게 클립 스튜디오를 활용한 효과음 작업이 모두 완료가 되었습니다. 다음번에는 더 좋은 내용과 영상을 만들어 보겠습니다. 감사합니다.